저희가 오늘 이렇게 K-WONDER 콘서트에 왔는데요. 我们今天来到了 K-WONDER 的演唱会， 네, 오랜만에 이렇게 큰 무대를 쓸 수 있어서 너무 설레고 好久没有站在这么大的舞台上了，所以呢，非常的期待。 같이 즐거운 시간 보내다 갑시다. 那我们就一起度过美好的时光，再回去吧。 바로 첫 번째 곡 해볼까요? 那我们就马上来唱第一首歌喽。 그러면 끈적한 노래, 섹시한 노래부터 가볼까요? 那我们就先来唱一下黏腻腻的性感的歌曲。 노래가 오늘 좀 더 잘 되는 것 같은데요? 我觉得今天唱歌唱得好顺哦。 그리고 보니까 우리 키씨들도 있는 것 같은데 我这样看呢、好像我们的 Kissy 们也在耶。 키씨 소리 질러! Kissy 尖叫声， 더 크게 소리 질러! 再大声一点。 아주 좋았어요. 非常棒哦。 저희가 이제 키스만의 끈적한 노래를 했으니까 我们呢刚刚唱了属于我们的黏腻腻的歌曲。 좀 텐션 올려가지고 신나는 노래 해볼까요? 那现在呢，让我们的情绪再高昂起来，我们唱嗨的歌好不好？ 이 노래를 아시면 같이 불러주세요. 如果你们知道这首歌的话，跟我们一起唱哦。 일어나서 춤도 같이 춰주면 좋아요. 如果说你们站起来跟我们一起跳舞的话，那是更棒了。 Okay, let's go. Sticky.
이렇게 무대를 들어봤는데 이따가 더 재밌게 놀 수 있죠? 我们呢刚刚呢就开了嗓子，所以呢等一下我们可以更开心的玩吧。 오케이. 저희 이따가 진짜 많이 준비했어요. 我们呢等一下呢准备了很多很多。 다들 준비해야 될 것 같은데 저희도 더 예쁜 모습으로 다시 돌아올게요. 我觉得你们也要去准备一下，我们呢等一下会以更美丽的面貌跟大家见面。 다자 잼매! 다자 잼매! 이따가 좀 더 큰 소리로 해줄 수 있죠? 你们等一下的声音可以再大声一点吧， 기대할게요. 我 이따 们会期待的 봐요. 哦。等一下见哦。 이따 봐. 바이바이. 等一下见呢。